สวัสดีจ้าพี่น้อง ยินดีต้อนรับสู่อีสานวีซ่าเด้อพี่น้องจ๋า ให้เดาว่าตอนนี้อยู่ที่ไหน เห็นแล้วใช่ไหมจ้าว่าข้างหลังข้อยมันคืออะไรพี่น้องจ๋า มันมีแต่เห็ดน้อง พี่น้อง เห็ดเผิ้ง พี่น้อง เห็ดเผิ้ง เห็ดเผิ้งจ้ะ เห็ดเผิ้ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ดอก 11 ดอก 11 ดอกพี่น้อง เห็ดเผิ้ง 11 ดอกอยู่ตรงนี้นะจ๊ะพี่น้องจ๋า เดี๋ยวเราจะพามาดูเห็ดที่เบลเยียม เห็ดก็ยังไม่เยอะมาก แต่ว่าก็ถือว่าดูซิพี่น้อง เรียกได้ว่าอะไรนะ มันตื่นเต้นอะพี่น้องจ๋า ถึงแม้ว่านางงามจะไม่กินนะจ๊ะพี่น้องจ๋า ขอกล่าวขอบอกตอนหนึ่งตอนแรกก่อนว่า ขอชี้แจงก่อนว่าไม่เก็บ เพราะว่านางงามไม่กิน เก็บไปนางงามก็ไม่กินพี่น้องจ๋า และเห็ดชนิดนี้เป็นเห็ดผึ้งเนยที่กินได้นะพี่น้องจ๋า ข้อยจะมีเห็ดผึ้งเนยเป็นส่วนใหญ่ในป่าเนี่ยพี่น้องจ๋า มันจะมีหลายป่า หลายป่า ป่าก็จะมีเห็ดต่างๆกันไปนะพี่น้องจ๋า แล้วก็เป็นเห็ดผึ้งเนยที่กินได้ แต่ว่าเวลาเอาไปกินเนี่ยต้องต้มแล้วก็ลอกเมือกมันออกก่อนนะพี่น้องจ๋า เห็นเพื่อนทางเยอรมันบอกมานะพี่น้องเนาะ เดี๋ยวเราไปดูกันว่าเห็ดผึ้งที่พูดถึงว่าเนี่ยมันจะอร่อยแล้วจะมีเยอะแค่ไหนพี่น้องจ๋า เราไปดูกันพี่น้องจ๋า โอ้ย หลายแฮงพี่น้องจ๋า นี่จะเบิ่งแหม คันว่าผลไม้กับผลไม้เนาะ คันว่าเห็ดกับว่าเห็ดพี่น้องจ๋า จะเบิ่งแหม นี่ เห็นบ่พี่น้อง โอ้ย ย่างบ่ได้ มันสิเหยียบนะ เต็มอยู่พี่น้อง หนึ่ง สอง สาม หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 พี่น้อง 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 13 13 ดอกพี่น้องจ๋า 13 ดอกนะจ๊ะพี่น้องจ๋า นี่ 13 ดอก 13 ดอกนี่จุ่มนี่พี่น้องจ๋า ไปเดี๋ยวจะพาไปดูกัน อู้ นี่เขามีลูกออกมาด้วยนะพี่น้องเนี่ย เนี่ย สิว่าข่อยตั๋วพี่น่ะ มีอยู่สามดอกพุ้นน่ะ อยู่นี่เห็นบ่ นี่สามดอก แล้วก็นี่ดอกหนึ่งเห็นไหม เนี่ย แล้วก็นี่สองดอก อันนี้อีกดอกหนึ่งเห็นไหม อุ้ย เกือบจะเหยียบ เอ้าพี่น้อง มันหลาย เห็นนะ นี่อีกดอกหนึ่งพี่น้อง ไปไปไป เราไปดูกันต่อพี่น้องจ๋า เราไปดูกันต่อเนาะ พี่น้องจ๋าเนาะ นี่ ไปไปไปดูกันจ้า พี่น้องดูสิ ดูสิ นี่เห็ดจ้า เห็ดจ้า พี่น้องจ๋า นี่นี่นี่ เห็ดผึ้งเนยนะจ๊ะ พี่น้องดูใกล้ๆนะ นี่ขาจะเป็นแบบนี้จ้ะ พี่น้องสวยๆทั้งนั้นเลยน่ะ ดูสิ นี่ วิมคำลุกสิ นี่ พี่น้อง มาเด้อจ้า พี่น้อง เห็ดนี่ ดอกหนึ่งกำลังใหญ่ โอ้ เขาเริ่มกันมากันแล้ว เห็ดเบลเยียม พี่น้องจ๋า ดูสิ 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 เนี่ย พามาดูนะ รออีกสัก 2-3 วันคงจะอร่อยได้ที่ พุ้นน่ะ เห็นว่าพุ้นน่ะ เนี่ย นางงาม มีลูกสาวด้วยพี่น้อง นี่ลูกสาวพี่น้องจ๋า สวยเลยทีเดียวพี่น้อง ดูสิ เห็ดน่ารักน่ารัก เอามาฝากพี่น้อง สวยงามพระรามเก้าเลยทีเดียว เดี๋ยวจะพามาดูดอกนี้นะ นี่บรรยากาศป่าพี่น้องจ๋า นี่ ป่าของเขาล่ะ เดี๋ยวจะถอยหลังมานะพี่น้องนะ กลัวพี่น้องจะวินนะจ๊ะ เนี่ย มันจะมีอีกหรือเปล่า เนี่ย อู้ เยอะมากเลย นี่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  อู้ย พี่น้อง โอ้ย พี่น้องจ๋า นี่ดูสิ อันนี้มันเน่าแล้วเนี่ย พี่น้องจ๋า นี่ดูสิ แล้วนี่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  ดูสิ อันนี้ก็แก่แล้วนะ นี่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  เพิ่งขึ้นเยอะแยะเลยนี่ อันนี้ลูกต้นสนนะพี่น้องเด้อ นี่ นี่ดูสิพี่น้องจ๋า ดูสิ ดูสิ นี่เห็นไหม นี่ พี่น้อง เห็ดเผิ้ง เห็ดเผิ้งนี้เป็นเห็ดเผิ้งที่กินได้ ต้องต้มหลายน้ำ แล้วก็ต้องลอกเมือกมันออก พี่น้องเห็นไหม มันจะมีเมือกอย่างนี้เห็นไหม เวลาเขาจะกินเขาจะลอกเมือกมันออกเด้อพี่น้องเด้อ เอามาเล่าให้ฟังเด้อ เพื่อนหลายท่านว่ากินได้กินไม่ได้ เอ้า อันนี้มีคนมาทำอะไรมาเนี่ย มีคนมาทำร้ายเขาแล้วน่ะ สงสัยมีคนมาเดินก่อนเราแล้วมั้งเนี่ยพี่น้องจ๋า นี่ เห็นไหม เนี่ยเห็นไหมพี่น้อง กำลังกรุบกรุบกรอบกรอบนี่กำลังน่าแซ่บเลยนะ นี่เห็นไหม พี่น้องจ๋า เดี๋ยวสอดสายตาอีกว่าจะเจออีกหรือเปล่าพี่น้อง พามาเบิ่งจ้ะ เบิ่งป่าข่อย พุ้นน่ะ มีแต่ต้นสนพี่น้องจ๋า เห็นต้นสนบ่ น้องเห็ด เนี่ยน้องเห็ดอยู่อย่างนี้เลยจ้ะ พี่น้องจ๋า เห็นไหม ย่างมาเดี๋ยวแบบว่าเห็นอุ้งปุงอิงปิงแบบนี้เลย เห็นบ่ เดินมาแล้วก็เห็นอยู่แบบนี้เลยพี่น้องจ๋า เห็นไหม นี่จ้ะ พี่น้องดูสิ มีลูกสาวด้วยนี่ เห็นไหม เกือบเหยียบไปแล้วล่ะ มองไม่เห็นลูกสาวตอนแรกพี่น้อง นี่เห็นไหม เห็ดผึ้งเนยนะจ๊ะ มันจะเป็นเนยๆแบบนี้นะจ๊ะพี่น้อง เนี่ยพี่น้องจ๋า นี่ เริ่มจะมาแล้วพี่น้อง แต่มันไม่ค่อยเยอะนะ ต้องรอเดือนหน้า เพราะว่าตอนนี้มันเพิ่งเริ่มเย็นนะพี่น้องเนาะ พุ้นนางงาม นางงามตรงนู้น นางงามบอกว่าเจออีกแล้ว เดี๋ยวไปดูกันพี่น้องจ๋า ไป อ๋อ นี่นางงาม นางบอกว่าเหมือนปีที่แล้วก็คือเป็นเห็ดสาหร่ายพี่น้องนี่เห็นไหม สวยๆ นี่เห็นไหม And where is it? โอ้ ผลงานครั้งแรกของนางงาม เห็นเห็ดดอกนี่พี่น้องนี่ เห็นไหม เห็ดเบลเยียมจะเป็นแบบนี้พี่น้องจ๋า เห็ดผึ้งหวานเนี่ย เดี๋ยวเราไปดูอีกทีหนึ่งที่ฮอลแลนด์น่ะจะมี แต่ที่นี่ไม่ค่อยจะเห็นเท่าไหร่เห็ดผึ้งหวานพี่น้อง ไปดูกันต่อพี่น้องจ๋า ไป พาไปเบิ่งนะจ๊ะ บ่ได้พาเก็บนะจ๊ะเด้อ เนาะ นางงามเก็บไปนางงามก็บ่กินพี่น้องเอ้ย เน่าถิ่มซื่อๆ ไปจ้ะ ตามนางงามไป Where? โอ้ยพี่น้อง นางงามมาพ้ออีกแล้ว สอง โอ้ยน่ารักจังเลย ว้ายน่ารักจังเลยนะ นี่เห็ดเริ่มออกแล้ว เปรี้ยวส้ม เปรี้ยวส้มพี่น้องนี่ นี่พี่น้องจ๋าดูสิ สวยจังเลยนะพี่น้อง ดูสิพี่น้องจ๋า เปรี้ยวจังเลย สองลูกเลยนะพี่น้อง นี่พามาดู เห็ดผึ้งเนยนะจ๊ะพี่น้องจ๋า มันจะเป็นเมือกๆ แบบนี้ เวลาไปกินเนี่ย เพื่อนๆ ที่เยอรมันบอกว่าต้องไปลอกเมือกมันออกเด้อพี่น้องเด้อ นี่เห็นบ่จ้ะ สวยสัดคมสัดใสแจ๋วดีเนาะจ้ะเนาะ ไปดูกันต่อพี่น้อง ไป นางงามจะมีเจออีกหรือเปล่า ไป พี่น้องมาเจออีกแล้วนี่ไง นี่นี่นี่พี่น้อง กำลังน่ารักเลยเชียว อาจจะยังไม่เยอะมากนะ ถ้ามันเยอะมากจะพามาเบิ่งอีกพี่น้องจ๋า นี่ เห็นไหม Where? นางงามพ้ออีกแล้ว อยู่ไส อยู่ไหนฮะ เดี๋ยวตามไปดู หมุนช้าๆ เด้อ อุ้ย อันนี้เห็ดระโงกพี่น้อง นี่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  เดี๋ยวไปดูเห็ดระโงกกันพี่น้องจ๋า นี่พี่น้อง เห็ดระโงกสีชมพูนะพี่น้องนะ แบบนี้กินได้เด้อจ้ะเด้อ นี่เห็นบ่จ้ะ แบบนี้ก็คือกินได้ มันจะมีผงสีขาวๆ เหมือนที่คุณพี่กัลยาบอกนะจ๊ะเนาะ แต่ว่าใต้เท้ามันเป็นสี ถ้าเป็นสีชมพูแบบนี้ก็คือกินได้เด้อพี่น้องเด้อ ถ้าขาเป็นสีชมพู ลองผ่าขาดู ถ้าขาเป็นสีชมพูกินได้ แต่ว่าถ้าขาเป็นสีขาว ห้ามกินพี่น้อง ตายเบื่อเลยนะจ๊ะ แต่นี่ถ้าเป็นขาสีชมพูเห็นไหม ลองผ่ากลางๆ ดูนะพี่น้องนะ ก็จะเห็นมันเป็นสีชมพูแบบนี้พี่น้องเห็นไหม แล้วก็มันจะมีผงขาวกระเปาะอยู่ข้างบนนี่เห็นไหม ถ้ามันจะดูยากมากเวลามันโดนฝนนี่ ผงขาวๆ มันจะหายนะพี่น้องเนาะ ก็เลยได้ว่าพี่แกไม่แนะนำให้เก็บเนาะ ก็อย่างที่บอกตามคลิปที่แล้วนะพี่น้องจ๋า เห็นบ่ สุดยอดอีหลีพี่น้องจ๋า นี่ ดอกใหญ่เลยเนี่ย เท่ากำปั้นเลยพี่น้องจ๋า ดูสิ นะจ๊ะพี่น้อง ไปดูกันต่อ ไปดูกันต่อพี่น้องจ๋า อะไรอ่ะ นางงามเจออะไรอีกแล้ว โอ้โห นางงามเจอของเฒ่า Was just running. And there is also one. Where? Very nice one. อู้พี่น้อง นี่นี่ เจอแสงแดดพอดีเลย เห็นไหม เนี่ย โอ้ยวิม เต็มเลย พี่น้อง วิม เยอะมากเลยนะวิม นี่นี่นี่พี่น้องจ๋า โอ้ย วิม take my bag too นะ นี่พี่น้อง เห็นบ่จ้า เห็นบ่จ้า พี่น้องจ๋า สวยมากพี่น้อง เดี๋ยวขอจะถ่ายรูปกันด้วยจ้ะ ขอถ่ายรูป แล้วก็ไม่มีแค่นี้นะพี่น้องจ๋า นี่นี่นี่พี่น้อง เต็มไปหมดเลย There. Yes, I see. นี่พี่น้อง ว้าย พี่น้อง เห็ด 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 เห็นบ่ เห็ดผึ้งพี่น้องจ๋า ว้าย Look. ดูข้างบนสิพี่น้องจ๋า อุ้ยตาย ไว้กรี๊ด อุ้ยตาย ไว้กรี๊ด กรี๊ด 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 ว้าย ขึ้นไปสองลูกสามลูก พูนขึ้นมาอีกพี่น้อง ว้าย วิม ลูกเยอะมากเลย นี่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 ก็มีพี่น้อง โอ้ นี่ก็แม่น เห็นบ่ ใจเย็นๆ นางงาม อย่าเอิ้นฉันหลาย ฉันสิเป็นลมพี่น้อง พี่น้อง ฉันสิเป็นลม ว้าย ทั้งหลังก็มี ใส่อะ อุ้ย น่ารักมากเลย พี่น้องจ๋า นี่กำลังสวยเลยทีเดียว พี่น้องจ๋า ดูสิ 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 ขอถ่ายรูปกันนะจ๊ะพี่น้อง เด้อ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  นี่พี่น้องจ๋า นี่นี่ดูสิ เยอะไปหมดเลยวิม ฟูนเลยเนี่ย เห็นไหม เนี่ยพี่น้องดูสิ พี่น้องจ๋า ดูสิ ดูสิ เห็นบ่ โอ้ย พี่น้องพี่นะ เบิ่งซ่าๆ เด้อจ้าพี่นะ เห็นบ่ ป๊าด เปรี้ยวส้มมากพี่น้องจ๋า นี่ดูสิ นี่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  เขาเกิดขึ้นตามขอบตามอะไรนี่นะพี่น้อง เดี๋ยวเขาจะถ่ายรูปให้เจ้า มีรอยกระต่ายมาแคะด้วยนะพี่น้อง นี่ดูสิ พี่น้องจ๋า นี่เห็นไหมจ๊ะ เปรี้ยวบ่พี่น้อง นี่เห็ด เดี๋ยวเขาจะถ่ายรูปให้เจ้าเบิ่งคักๆ เด้อ พี่น้อง หลังจากที่เบิ่งตรงนี้แล้วก็ เนี่ย เขาโดนกระต่ายกินไปเยอะแล้วนะพี่น้อง นี่เห็นไหม เนี่ย อุ้ยพี่น้อง อันนี้สวยมากเลยนะ นี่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 พี่น้อง สวยมากเลย นี่ดูสิพี่น้องจ๋า นี่ เนี่ยสวยมากเลย ดูขาเขาสิ ขาเขาสวยมากพุ้นน่ะ เต็มบ่อึดบ่อยากพี่น้องจ๋า เจ้าเบิ่งแหม พี่น้องพุ้นน่ะ เนี่ย เห็นบ่พี่น่ะ อันนี้ก็สองหน่วย โอ้ย สองลูกว่าซั่น โอ้ สองดอกพี่น้อง ไม่นะ นั่นมันเยอะจังเลย พี่น้องจ๋า ต้องทำเสียงแบบประหลาดหน่อยนิดนึงนะ พามาดูเห็ดอะไรเงี้ย ก็ต้องแบบตื่นเต้นนิดนึงใช่ไหมจ๊ะ พี่น้องจ๋า เปรี้ยวเปรี้ยวพี่น้องนะ ดูสิ มีแต่เห็ดเผิ่งพี่น้อง มาเก็บเอาเด้อจ้า มาเก็บเอาเด้อจ้า เห็ดเผิ่งพี่น้องจ๋า เนี่ย สวยแฮง แล้วก็ไม่หมดแค่นั้นนะจ๊ะ พี่น้องจ๋า นี่นี่นี่ มีอีกดอกหนึ่งอยู่พี้ น้องนี่ เห็นบ่ พี่น้องจ๋า เนี่ย พี่น้องจ๋า สวยงามพระรามเก้าอีหลี เนี่ย พี่น้องดูสิ เห็นบ่จ้า สวยเนาะพี่น้องเนาะ ดูนะ พี่น้อง สวยบ่นี่นะ เห็นบ่นี่นะ สวยมากเลยนะพี่น้อง เป็นแบบว่าน่ารัก น่ารักเนาะพี่น้องเนาะ เนี่ยเห็นไหม ภาพใสแจ๋ว สวยงาม ดูในอะไรนะ ดูในมอนิเตอร์นี่พี่น้อง สวยจริงๆเลยพี่น้องจ๋า ดูสิ เห็นบ่จ้า สวยอีหลี